반갑습니다. 라독자들 라입니다. 자, 오늘 제가 준비한 게임은 다들 아시다시피 그 재미있다는 아주 그냥 꿀루 재미라는 그 제 친구들이 많이 한다는 클래시 로얄을 해볼 건데요. 자, 오늘은 초보님과 함께 할 겁니다. 안녕하세요, 초보님. 녹화 중이에요. 자, 일단은 이 사람들한테 없는 엘릭서 정제설을 내도록 하겠고요. 자, 지금 이 초보님의 프로필을 보시면은 지금 아리나 3이라가 자주 쓰는 카드는 프린스라고 합니다. 지금 이분 해골 군대가 없어요. 자, 그러면 신선전 시작해보도록 하죠. 오늘 주제는 신선전이에요. 까르륵 까르륵. 자, 전설이 떴습니다. 전설. 자, 그럼 우린 뭐 해야 된다? 공격해야 된다. 일단 제일 먼저 엘릭스 대장 소리 내줄게요. 자, 그러면 단순하게 이렇게 내주죠. 하지만 저에겐 또 다른 카드가 있습니다. 지금 얘는 엄청 초보예요. 공중하고 땅을 비교를 못해. 그럼 저는 그 사이에 배틀램도 내주도록 하겠습니다. 자, 배틀램이 얼마나 소중한지 다들 아셔야 됩니다. 자, 엘릭스 전사 한 개 더. 2인분 추가요. 이건 분명 발키리를 내겠죠? 안 내네. 진짜. 진짜 그러네. 자, 지금 저에겐 엄청난 무기가 준비되어 있습니다. 바로 배틀램이죠. 이게 여러분이 배틀램의 소중함을 모르는 겁니다. 배틀램이 얼마나 소중한데. 배틀램의 소중한 걸 모르고 있어. 엘리트 소중수 한 개 더 추가! 이렇게 저는 3크라운을 얻고 상대는 0크라운을 얻었습니다. 그러면 제가 다른 덱으로 하도록 하겠습니다. 이거 호그라이더로 내도록 하고 호그라이더. 그 다음에 초보덱으로 가겠습니다. 초보덱. 이걸로 지면은 초보보다 못하는 거죠. 그 다음에 머스킷병 내주도록 하고 페카, 미니 페카, 발키리. 그 다음에 얘 하다가 기사, 아처 어딨니? 아처야 어딨니? 아, 내가 넣었구나. 자, 그 다음에 마지막으로 이거 넣어주면 되죠. 이 마지막에 파이어볼, 그리고 파이어볼. 근데 그럼 만약에 이 초보덱으로 이 초보덱으로도 지면은 엘리스 3 그 아리나 3을 내려가라고 하세요. 내려가라고 하겠습니다. 자, 일단은 기사와 파이어볼.
자, 지금 초보 덱으로 하고 있는데 지금 잘 되고 있습니다. 이 초보 덱으로 싸워보는 겁니다. 예, 파이어볼로 던지겠죠? 기사를 내주도록 하겠습니다. 바로 공격하는 상황. 근데 일단은 이거는 와우, 잘했어요. 이제 초보 덱은 완료입니다. 잠깐만요. 내전탑. 중수로 가도록 하겠습니다. 미니언 패거리, 배틀램, 해골 군대, 광부, 마법사, 일단 분노마법 넣어주도록 하겠습니다. 분노마법 넣고 그 다음에 마지막으로 파이어볼을 넣도록 하겠습니다. 아니 뭐지? 뭐긴 뭐야? 자, 이제 중수덱을 시작하도록 하지. 바보같은 초보같으니 깔깔깔깔. 이제 저한테 집니다. 얘네 이제 제 준비를 하세요. 제일 먼저 6 아레나를 만들어줘야 돼. 이것이 분노 마법이라는 거죠. 정말 기모티하군요. 현재 수비 상황인데 저는 아무렇지 않습니다. 저는 괜찮습니다. 파이어볼 뽕. 방금 오, 좀 좋은 덱을 내셨는데 이게 단점이 너무 프린스하고 발키리 맞네. 이게 단점이야. 이제 니 그거 좀 고쳐라 좀. 유튜브 왜 이렇게 나와? 이게 발키리하고 프린스를 같이 내는 건 상관없는데 그래도 얘네하고 같이 내면 되는 단점이 하늘을 쏠 수가 없잖아요. 그래가지고 얘는 이제 얘네 하늘을 쏠 수 있는 거를 써야지. 한번 훈련으로 가보도록 하겠습니다. 훈련 캠프. 1크라운을 딸 때마다 제가 잘했어요 라는 이모티콘이다 말을 해줄게요. 잘했어요.
더 많아짐. 키모. 까비 개나리 상황이죠. 프리스 사망. 양쪽으로 공격을 시도하도록 하겠습니다. 그냥 양쪽이 아니라 그냥 바로 없애겠는데? 이건 너무 쉬운 거 아닌가요? 이거 데미지도 안 주고 이겼는데. 댓글 이상 여기서 마치도록 하겠습니다. 빠빠요. 다음에 봐요.